আমরা চলে আসছি এই গঙ্গেশ্বরে, এই দেখো সমুদ্রের স্রোত প্রচণ্ড। গঙ্গেশ্বর মহাদেবের গেট, আমরা চলে আসছি সমুদ্র স্রোত। এই পূজার এখান থেকে আমরা যাবো গঙ্গেশ্বর মহাদেব। এই আমরা চলে আসছি গঙ্গেশ্বর মহাদেব। তো আমাদের পূজা দেওয়া হয়ে গেছে। এই দেখো সমুদ্রের স্রোত, স্রোত তো পায় অনেক বেশি বেশি আর অনেক অল্প অল্প। बोले कि मस्ती में नाचेंगे सारे, बोले हरेंगे जो कष्ट तुम्हारे, बोले के नाम पे चलती है दुनिया, पार लगेगा बोले के सहारे, बोले के नाम के लगा ले तू भी दम, फिर भूल जाएगा तू सारे जिंदगी के गम, तुझे देंगे बोले दर्शन साक्षात सामने, जैसे हनुमान जी को दिए श्री राम ने, बोले की भक्ति में मिलके सारे आज बोले हर हर महादेव महाकाल बम बोले, बम बोले, बम बोले, बम बोले, बम बम। আমরা এখন এই গঙ্গেশ্বর মহাদেবে চলে আসছি। তো আমরা এখন নিচে নামছি, চলো সবটাই দেখাই। এই যে আমাদের মহাদেব পঞ্চপাণ্ডব, এই যে আমাদের মা মহাদেব।